อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมา มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระม มะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 นิพพานัง เยนะ กะลัง ธัมมัง เยนะ กะสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง พัจจัง อาราธะนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับปรมัตถยธรรมเตสนาเข้ามา พุทธวชิราปะก๋าน แก้วจะแก้วตัง 10 ดวง มาตั้งแต่เก๊าอาปาราต้องต่อเต้ามา โอรอดดวงธรรมสาม ตี้ว่าวิชชาจรณะสัมปันโน มีนัยยะอัตถะดังกล่าวไปไปนานี้เต๊อะ โส โส ภะคะวา ภะคะวา อิติปิ วิชชาจรณะสัมปันโน ติหิ วิชชา ติปัญญาจรณะ วิชชาจรณะสัมปันโน สุปันโน สะบุโน เตจะนายกาสะสันติ โย โส ภะคะวา ว่าพระพุทธเจ้าต๋นใดแล ประกอบไปโดยวิชชาในสามนัยยะ คือว่าวิชชาแปดประก๋านนะ จรณะ เพราะเหตุสันใดได้เตสนาเหตุดังอั้น พระเจ้าอันนั้นจึงจื้อว่าวิชชาจรณะสัมปันโน และวิชชาสามอันเป๋นเก๊านั้น อันนึ่งจื้อว่าทิพพจักขุวิชชา อันนึ่งจื้อว่าปุพเพนิวาสาอาสยวัคคยวิชชา และวิชชาห้าอันนั้น อันนึ่งจื้อว่าสยนวิชชา และอันนึ่งจื้อว่ามโนอาทิตย์วิชชา อันนึ่งจื้อว่าอิทธิวิชชา ทิพพโสวิชชา อันนึ่งจื้อว่าปริจิตตวิชชา และปาฏิโมกขสังวาจรณะโภชนามาจา มาตายุตตาจาคะปริยาสัตถา หิริโอตตัปปะ พหูสัจจะปภาสติ รูปาวาจรณญาณตังสี่ อันจื้อว่าจรณะ 15 และลำดับวิชชาสามประก๋านนั้นนะ ตี้นี้เฮาจักไขบทว่าทิพพจักขุวิชชาก่อนแล จักขุนั้นยังมีสี่อันแล อันนึ่งจื้อว่ามังสะจักขุ อันนึ่งจื้อว่าพุทธจักขุ และลำดับจักขุสี่นั้น มังสะจักขุได้ต๋ามจื้ออันนึ่ง โดยเตจาวัตถุกะแปดประก๋าน คือ ปฐวีธาตุ ว่าอาโปธาตุ เตโจธาตุ วาโยธาตุ วัณโณ คันธรสาย โอชา และปฐวีนั้นคือได้ก้อนจิ๊นหนังต๋า อาโปธาตุได้จื้อว่าน้ำเลือดอันมีในหนังต๋านั้น เตโจธาตุนั้นนะ ได้อันหื้อกะก๋ายอุ่น ปอหื้อเย็นแล ว่าวาโยธาตุนั้นได้ลมอันแต่ก๋ำเนิดแลเกิดมา หื้อหน้าต๋าหวั่นไหวไปมา วัณโณนั้นได้วรรณะสองประก๋านแล ประก๋านนึ่งขาว ประก๋านนึ่งดำแล ต๋นโตได้ต๋าอันได้หันเหตุพระเจ้าเตสนาว่า ทวาติงสา กามาวจรา ปฏิกูลา ทุกขันโต ดังนั้นแล จึงมีวรรณะอันเป๋นเปื้ออันนา และมังสังจักขุนั้นเปื้อจักหันยังรูป คือประกอบด้วยองค์ 44 ประก๋านนะ คือมังสะ จักขุ วิญญาณะ มโน ทวารัสสะวนา คือว่าใค่ผ่อ ผ่อใค่เล็งดูรูปอันใด รูปอันนั้นก็มาผากฏแก่หน่วยต๋า อันนั้นก็มาก็ผ่อเสียใจ๋ บ่อาจจะวรรณนาพร้อมด้วยก๋านจึงจักหันรูปอันนั้นแล ปังคะห้าอันนี้ อันใดอันนึ่งก็บ่พร้อมกั๋น ก็บ่ผ่อ ก็ผ่อหันรูปอันนี้แล คือว่าดูรูปก็ปรากฏด้วยต๋าก็มี ผ่อใค่ผ่อดูก็บ่หัน เต้าว่านั้น บ่ดูรูปก็ยากปรากฏหน่วยต๋าก็มี ใค่หันแต๊แล ก็ผ่อดูแต๊ รูปบ่มีก็บ่ผ่อปรากฏ ก็บ่ผ่อหน่วยต๋าก็มี ใจ๋มาใค่หัน ก็มาปรากฏต๋า บ่มีแววก็บ่หันแววต๋าก็มี ใจ๋ใค่ผ่อ ก็ขอผ่อดูแต๊ ดูรูปก็มาปรากฏ แม่นว่าจ๊างม้าก็ดี ปรากฏหน่วยต๋าก็บ่หัน องค์สี่อันนี้ก็ผ่อพร้อมกั๋นบ่หันแล อุปมาเป๋นดังผู้มีตี๋นอันอ่อนเสียจักย่างเตียวไปก็บ่ได้ มันบ่อาศัยซึ่งผู้ต๋าซุ่มก็บ่ได้แล ผู้ต๋าซุ่มบ่อาจอาศัยซึ่งผู้เป๋นก็บ่ไปได้แล เหตุดังอันมีต๋าสองข้างนั้นอาศัยซึ่งกั๋นก็จึงไปได้ บ่อาจจักอาศัยซึ่งกั๋นก็ไปบ่ได้ เป๋นองค์ห้าประก๋านนั้นแล องค์ห้าประก๋านนี้เป๋นองค์เป๋นมังสะจักขุ เมื่อจักหันรูปก็รูป วิถีจิตอันสันนี้แล อภิตะภวัง อาจารณังภวัง ปัญเจเสทนะมโนทวารัสสะ นวจักขุวิญญาณเถระสัมปัสสนา สันติรนาโว สัพพะปะยังตถารณัง ดังนี้อธิบายว่ารูปะมรณะแล วินัยตยกรรมมัชฌกะก็อังห้าก็เกิด 59 ก็เกิดแต่ ก็เกิดอุบาทแห่งอันตาอทิตา ภวังคะแลจักขุไปประสาทมังคะนากั๋น ภวังหูก็จักขุเกิดประมาณนั้นแล จักขุประสาทะจึงมันหันตนากั๋น ตัดนั้นจึงไวลวดจึงได้จื้อว่าภวังคะจรณะ เปื้ออันจะแลภวังคะลูกนั้นหากถีบภวังคะลูกก็ปล่อยซ้ำเกิด ถัดไปนั้นเล่าสองแถวแห่งภวังคะอันจักเป๋นไปแต่ไป ภวังคะลูกนั้นหากบ่ได้ ก็ขาดเสียภวังคะลูกนั้นลวดได้จื้อว่าภวังคะตูปัญเจเสตะ เปื้อวันนั้นแล ภวังคะลูกนั้นก็หากถีบ ภวังคะลูกนั้นก็ถีบออกไป มโนทวาราชนะวะ ชนะวนะก็อาศัยซึ่งหทยวัตถุก็เกิดตัดอุบาท ภวังคะปัสเสทะแล้วก็เต้าอุบายจะตำวันนา คือล่ำเปิงดู ปรมัตถะแล จื้อต้านใก้จักขุวิญญาณอาศัยใจ๋ใจ๋จักขุประสาทอันเกิด ตัดอุบายแห่งอทิตภวังคะแล้วก็กระตำทัศกิจา อันหันถูกแล้วก็ไปเถิงสัมปติจันนั้นแล อาศัยเถิงหทยวัตถุก็เกิดตัดอุบายแห่งสัมปติจะก็กระตำนะ สันติรณากิจจะพิจารณาดูกิจอันนั้นแล้วก็เถิงไปตี้นั้น โวภะปะนัง ก็อาศัยซึ่งหทยวัตถุ ก็เกิดตัดอุบายแห่งสันติธรรมแล้วก็กระตำโวทัพพะนังแล้วกิจจาก็จื้อว่าแขวดกฎหมาย รูปมรณะแล้วก็เกิดเถิงอย่างไป ปฐมเจ้าก็อาศัยซึ่งหทยวัตถุตัดอุบาทแห่งโวทัพพะก็กระตำชนะกิจ คืออันเสวยยังรูปมรณะแล้วจึงถัดไปทุติยาอาศัย ซึ่งหทายวัตถุอันเกิดตัดแห่งปฐมะแล้วก็กระตำนะ พิจารณากิจจะแลแล้วส่องแจ้งปรากฏ จึงจะหันรูปอันนั้นโดยอันร้อยวิถีจิตแล ต๋าหันรูป คือว่าหันข้างจ๊างม้างัวควายและคนตังหลาย เรียกว่าวิถีจิตสันนี้แล แม้นว่าหูเฮาก็เรียกว่าวิถี จึงได้เสียง ยินเสียงแล แม้นว่าดังเฮาก็จักเรียกวิถี จึงว่าฮู้ว่าหอมว่าเหม็นแล แม้นว่าลิ้นก็เรียกว่าวิถีแล จึงฮู้ว่าสัมมาส้มเค็มขมหวานแล แม้นว่าตั๋วเฮาก็ดีไปถูกต้องคือตี้ใดก็เรียกว่าวิถีแล จึงได้ฮู้ว่าถูกต้องคืออันนี้อันนั้นแล แม้นว่าใจ๋เฮาก็ดี ก็จึงเรียกว่าวิถีแล จึงนะ พุทธโฆษาจารย์เจ้ากล่าวไว้ในวัชรบาลีอันเป๋นอัฏฐอภิธรรมาคัมภีร์ตนก็สมดังคาถาสังคหะว่า ตัง สัตตรา จิตตายุ วินา วิญญาติ ลักขณัง สัตตา นามารูปัง ชราติกะมะรา วะหัง ดังนี้แล ตี้นี้จักกล่าวญาณจักขุก่อนแล บุคคละบุคคลผู้ใดได้ยังจาติแห่งตนอันตนได้หากได้เกิดมาแล้วแต่ไปหลังด้วยผญาแห่งตนแจ้งนัก พอดังอันต๋าหันปัจจุบันนั้นก็จื้อว่าญาณจักขุเตียม ดังเจ้าเตมีนั้นแล จิรรูปดักมณีเจ้าเตมีก็ได้เกิดในขันติยาราชกุลอันประเสริฐ เจ้าอยู่ในเหนือแห่งพญาตนเป๋นป้อตีตัดงากลาง ยามนั้นยังมีโจรสี่คนไปขุดเอาครัวปื๊นลงหลังคาบก็ไปลี้อยู่ตี้ก้างหลังหนตาง หันคนไปมาก็ฆ่าฟันกั๋น คนตังหลายมาก หากพญาต๋นป้อก็มีราชอาญา หื้อเสนาโยธาตังหลาย ให้พร้อมกั๋นเอาโจรตังสี่คนนั้นหื้อได้มาตั้งเป๋นหั้นแล เสนาโยธาแก้วงานก็ไปล้อมโจรสี่คนนั้นก็ได้มาตั้งเป๋น เสนาหารก็เอาโจรมาหื้อแก่พญาต๋นป้อนั้น พญาก็บังคับพวกข้าคนตังหลายจุ่งเอาใจ๋โจรผู้นึ่งไปนอนไว้เหนือราว โจรผู้นึ่งจุ่งจักแตงด้วยหอกเตียนกา อย่าฟั่งหื้อรีบต๋าย หื้อมันได้เถิงตุ๊กขเวทนามากนักก่อน เจื้อโจรผู้นึ่ง ต้านตังหลายจุ่งเอาไปตัดแขนเจ็ดเป๋นนา เจ็ดบั้งเจ็ดต้อน กระตำต๋ามใจ๋โต้ษเขาอันนั้นนักมาแล้ว เมื่อนั้นเจ้าเตมิยะกุมารได้ยินอาญาต๋นป้อ อันป้อบังคับพวกข้าคน หื้อเอาโจรไปกระตำต๋ามนาโต้ษ สะดุ้งตกใจ๋มากนัก ดุจจักเอากระตำแก่ต๋นนั้น เหตุดังกระตำก๋านอันเล็งหันบุพชาติแต่ก่อน เมื่อต๋นได้เป๋นพญาต๋นนึ่ง เสวยสัมปติทิพย์ในเมืองตี้นั้นนานประมาณไปได้ 20 ปี๋ ต๋ายไปในโลหะกุมภีนรก เป๋นตุ๊กขเวทนามากนักนั้นได้ 10000 ปี๋จึงป๊น เจ้าก็มาเล็งหันโดยอาญาแห่งต๋นกู จักเหตุปฏิฆะสนธิปัญญานั้น เจ้าก็หันยังสา ยังเวชชาติอันตั้งไว้ไปบน และเครื่องราชาภิเษกตังมวล เจ้าก็รำเปิงว่า กูได้เกิดในเมืองนี้ เป๋นดั่งจักได้ไปเกิดในโลหะกุมภีนรกนั้นเล่า เหตุว่าเรา เหตุว่ากั๋นแล จ๋ำเริญใหญ่ได้ 16 ปี๋ พญาต๋นป้อและแม่ ก็มีเสนามาตย์ตังหลายเป๋นบริวารแล้ว จึงนำเอานางราชกุมารีมีในราชกุลเสมอกั๋น มาเป๋นอัครมเหสีเตวี เป๋นใหญ่กว่านางตังหลายอันได้ 16000 นางแล้ว ก็มาภิเษกยังต๋นกั๋วนี้ หื้อเป๋นเต้าพญาเสวยราชสัมปติ เป๋นดังจาติก่อนนั้นจะแล นาภิปิ เตมิยะกุมาโร ปะทาติตะกุมารี อันว่า ตัสเมง อีกอันแล จักขุติ ปะวุจจติ ดังนี้แล ตี้นี้จักกล่าวธรรมจักขุก่อน อันธรรมหกอาจาติ อันได้หันสัจจะสี่ประก๋านแจ้งนักแล เป๋นดังต๋าหันเถิงด้วยดี มีสัจจะอันแวดฮู้หมายจักมีความสลังสังกาใส่ว่านี้เป๋นสัจจะแท้แล ฮู้ว่าเป๋นป้อวันว่าอันบ่ดีเถิง ยังมือผู้นึ่งมาฮู้จักสัจจะ ป้อยใส่ใจ๋ว่าต๋นหากกูหากฮู้หากหันหากตัดป่อยมาว่า อันนี้บ่ได้เป๋นสัจจะแต๊แล หากได้อันนี้มันผิดกั๋นสันนี้ ป้อมบ่มีจักอื้อเจื้อกำแห่งโกตุบุคคละผู้นั้นสันนึ่ง จักตกลงมาในอบายภูมิตังสี่ มีต้นว่าวานิริยะนรกธรรมราชตัง อันเป๋นองค์โสดา จื้อว่าธรรมจักขุ แลธรรมจักขุอันนี้มีแต่เจ้าต๋นใด ต๋นนั้นจื้อว่าโสดามัคคาจักขุ เป๋นโสดาบันแล เตี้ยงดังมโห อมหาอัญญาโกฏัญญะเถระ เมื่อพระเจ้าเตสนาธรรมจักรอันเป๋นบาลีโลกมักว่ากาหาคาถาบ่ได้ จึงว่าต๋ายหายากรณะเจ้า เตสนาแก่มหาโกฏัญญะเถระต๋นมีอายุวันยามนาธรรมจักขุ คือว่าโสดาปะระอันปราศจากอกิเลสอเสสะ รัชชะปะมาปะยะกะนิแล ปราศจากมรวิถีวิจิกิจฉาปะโกโก มหาโกฏัญญะเจ้าต๋นมีอายุควรยำแน่ เหตุอันบาลีว่า อิมัสมิง ปันตนะวยกรมัสมิง ปัญญมเน อายัสมันโต โกฏัญโญ วิชัยรัจจัง วิจามยัง ธรรมจักขุง อุทธปปติ อาทะโก โกฏัญโญ ทินันโท ปาวิจิตะธัมโม ปริโยกายิธัมโม ตินาวิกิจโจ วิกาตะ กะตังโต เวยารัชชะ อัปปะรัจจโย ดังนี้แล เมื่อพระพุทธเจ้าได้เถิงโสดา และต๋นโสดามัคคะ พระพุทธเจ้าก็หันยังธรรมชาติอันเฮาจักกล่าวโดยภายหลังนั้นแจ้งนัก ดุจดังต๋าหัน จื้อว่าธรรมจักขุแล ตี้นี้จักกล่าวเถิงทิพพจักขุห้าประก๋าน และเหตุอันนึ่งจื้อว่าวิชชาจักขุ อันนึ่งจื้อว่าสังขาราทิพพจักขุ อันนึ่งจื้อว่าจาติทิพพจักขุ อันนึ่งจื้อว่าอนิยนิพพานจักขุ อันนึ่งจื้อว่าอริยทิพพจักขุ และห้าประก๋านนั้นนะ บุคคละตังหลายฝูงใด ฮู้สิบประมวลศาสนศีล สิบพระคุณปอง ก็บ่จ้างมูลน้ำมันงา พระฝ่ามือส่องดู ว่องก็สวาธิยาย แล้วก็ผ่อดงดูในติสสะ อนุติสสะอันไก๋ อิติสาตะต๋าแห่งคนอันนั้นเป๋นปกติก็หันนะ เพราะวัตถุตังหลายมีต้นว่าจ๊างม้างัวควายอันอยู่ตี้ไก๋นัก โดยอนุภาวะทิพพมลอันนั้นก็เรียกจื้อว่าวิชชาทิพพจักขุ และสังขาราทิพพจักขุ ยังมีตี้อันดังนี้ อันนึ่งจื้อว่าทิพพโสตะ อันนึ่งจื้อว่าทิพพรักขณะรักขะ อันนึ่งจื้อว่าจรณทิพพจักขะ อันนึ่งจื้อว่าสุริยทิพพะ แลก๋ำลังสาสังขาราทิพพจักขุห้าอันนั้น หมู่ราญิงใจ๋มีไว้ ต๋าหากได้เสียไปแล้ว ติดโดยสวาธิยายในศีรษา ยังบังเสียผิด บุคคละญิงใจ๋ผู้ใดประเสริฐป้อยฮู้ อย่าลวดเอายาใส่ต๋า อันต๋าอันนั้นแจ้งป๊นวิสัย เจ้าผู้เป๋นพยาธิเก่าผู้นั้นนะ มียาใส่เสียมเจียงแจ้งต๋ามนั้น หากได้แจ้ง เป๋นตี้เปิ้งได้จื้อว่าทิพพโสนั้นแล อันนึ่งปกติต๋าแห่งคนตังหลาย อาศัยซึ่งอารมณ์จึงจักแจ้งจักหัน จื้อว่าเมื่อกลางคืนก็ดี ตี้มืดตี้งามและอุโมงค์ บุคคละญิงจายตังหลาย ใค่ไปใค่ผ่อใค่หัน สัตว์ฝูงนั้นก็บ่หัน ก็บ่ปรากฏว่าจักไปได้ มีรัศมีไฟแจ้งไปรอดตี้ใด ก็หันตี้นั้นแจ้งดุจดังป่ามืดหันต๋าอันมีไฟ หากเป๋นตี้เปิ้งก็จื้อว่าทิพพังคา จื้อว่าเปื้ออั้นแล อันนึ่งคนตังหลาย หากต๋อยเจียดโดยราชาชาลาจินะ และอาศัยซึ่งแก้วจึงแจ้งจักหันต๋า อันนั้นเรียกว่าแก้วมณี เป๋นทิพย์ปะก็ได้จื้อว่ารัตนทิพย์ปัญญา เปื้อนั้นแล อันนึ่งปกติแห่งมนุษย์โลก หากเมื่อมัวอันตรการ หากดื้อว่าส่องอันดังอั้นก็ดี เมื่อกลางคืนจะแจ้งโดยรัศมีแห่งพระจันทร์ บุคคละญิงจาย หากอาศัยซึ่งมีอันนั้นจึงจักไปได้ เรียกว่ามีพระจันทร์อันเป๋นทิพย์ ได้จื้อว่าทิพย์พระจันตา เปื้ออั้นแล อันนึ่งเมื่อกลางวันนะ แจ้งโดยรัศมีพญาอีอาทิตย์ และสัตว์และคนตังหลาย อาศัยซึ่งรัศมีอันนั้นจึงแจ้งได้กระตำก๋านแอ่วแสวงหากิ๋นอาหาร โดยอานุภาวะรัศมีอาทิตย์อันส่องแจ้ง จึงเรียกว่าสุริยะอาทิตย์ เปื้ออั้นแล ทิพย์ปะห้าอันจื้อว่าสังขาราทิพย์ สังคตาโลกาทิพย์ มาปะนีว่าอันตะรูปุโต อะยังโลโก ปัญจแก่น ติสสะสติแก่น สนาเกสนาโลกา สังขาราทิพย์ปัจจติ วุจจติ ดังนี้แล ตี้นี้จะกล่าวเถิงทิพย์ปัจจกุก่อนแล ส่วนเตวดาอินทร์พรหมตังหลายอันมากนัก มักว่าเมื่อเตวดาอินทร์พรหมตังหลายใค่ได้ไปในทิศอุณุอนุทิสะหนใด ประมาณว่าเต้าใดก็ดี ก็หันตี้ประมาณเต้านั้นต๋ามใจ๋ฝักใฝ่แล นี้เรียกว่าเป๋นทิพย์ต๋ามจัตถกูลแห่งอันเป๋นทิพย์กุดนักน้ำ อมัยไอส่วนกุมภารกันทัพยักษ์เกกา ผีและเป๋นเปตวิเศษ เขาก็หันต๋ามควรแก่วิสัย ก็อันควรแก่เขา ก็ยังได้ป๊นวิสัยต๋าแห่งคนเหตุจาติเขา กดเข้ามาในจาติทิพย์เป๋นเตวดา วัดได้จื้ออาราณา ได้จื้อว่าจาติทิพย์จักขุ เปื้ออั้นแล ตี้นี้จะกล่าวอนุริยาทิพย์ปัจจกุเล่า ส่วนว่าเตวดา เตวทัตกุมารบวชในศาสนาพระพุทธเจ้าแห่งเฮา ก็เถิงยังธรรมสองดวง คืออิทธิวิญญาณ อันเป๋นโลกิยธรรมลวด จึงได้เรียกว่าเตวทัตเถระ เมื่อปายโลน เตวทัตเถระมีใจ๋วิตกมักใค่เบียดเบียนพระพุทธเจ้า จึงร่ำเปิงคะนิงใจ๋ว่า กูจักป้องเอาอาชาติศัตรูกุมาร เป๋นปักขะแห่งกูแล้ว จักฆ่าพระพุทธเจ้าเสียแล้วจะแล ว่าอั้น เมื่อนั้น อาชาติศัตรูอยู่ในปราสาทจั๊นบนในเวียงราชนคร เตวทัตเถระอยู่ในเสนาสนะในป่าเวฬุวันนะ อาณาอารามธรรมใก้เวียงราชคหนคร 500 แก่นขาคโน เตวทัตเถรเจ้าก็มีวิตกสันนี้ ก็เล็งหันในอาชาติศัตรูกุมาร โดยทิพย์ปัจจกุก็หันยังอาชาติ อนาชาติศัตรูกุมารอันอยู่ในปราสาทไปบน เตวทัตเถระก็คะนิงใจ๋ว่า กูจักสำแดงยังฤทธิ์อานุภาวะแห่งกู หื้ออาชาติศัตรูได้อ่อนก่อน อาชาติศัตรูหันฤทธิ์อานุภาพแห่งกูแล้ว ก็จึงได้เจื้อกำกูจะแล แม่นว่า หรือก็จักฟังกำกูเป๋นปักขะแห่งมูลากูจะแล ว่าอั้นแล้ว เตวทัตเถระก็เนรมิตงูนึ่งตั๋ว แล้วก็หกเกินไปในอากาศ ก็ไปตกลางเหนือตักแห่ง อชาตศัตรูกุมารนั้นแล ตี้นั้นกุมารก็กั๋วมากนักแล เตสนายังพุทธคุณถ้วนห้า ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนาพุทธคุณ เตสนาโดยหลวงพ่อท่านพระครูโสภณ สุวรรณาธร ผู้ช่วยเจ้าอาวาสพระธาตุศรีจอมตอง เจ้าคณะตำบลดอยแก้ว เตสนาจบลงไปเป๋นผูกถ้วนห้า ญาติโยมตี้จะเข้าประเคนก็มารออยู่ได้เลย เข้ามาได้เลย ใส่พานรวมกั๋น เอาเจ้าหน้าตี้เอาพานมาสักใบ เอาพาน ต่อไปฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา กุศลผลบุญราศี อันนี้นา มูลศรัทธาอุบาสกะอุบาสิกาตังหลายได้กระตำแล้ว ขอจงอุทิศบุญกุศลไปหาญาติกาป้อแม่ปี้น้อง ผู้อันได้ต๋ายไปสู่ปรโลกไปนา ได้เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน แสนเจ้นขกูลเป๋นขนาด เจ้ากรรมนายเวร อย่าได้กาดได้การ้อนว่าเขาเจ้าตังหลายเหล่านี้ก็ดี ได้วางจิตใจ๋เจตนารมณ์อะไรได้ไปบ่จ้างก็ดี ขอบุญกุศล ในวันนี้ไปจุจอดลอดเถิงไปปัตตานุโมทนานั้น จุ่งจักมี อายัญจะ โข ทักขิณา ทินนา สังฆะมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตตานา โส ปะกัปปะติ โส ญาติธัมโม จะ ยัง ทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนามานุปปะตินัง ตุมหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ่ะ ตี๋ก๋องจักเด้ง ตี้เลยตังนอก พระธรรมเตสนาผูกต่อไป เตสนาพุทธคุณผูกถ้วนตี้ 6 โดยหลวงพ่อเบญจมินทร์ จิรธัมโม วัดพระธาตุศรีจอมตอง วันนี้สองผูก วัดพระธาตุตึงสอง นี่ บอยระวังปลั๊กขวิดเนาะ กำดีนะเว้ย สั่งเงียบเบอร์ ล่มบ่มมาหนึ่ง เหียเบอร์นี่ละอ่อนเดี๋ยวฟังฮู้เรื่องกันละ อ้าว นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง โว ทิสิตุง ธัมมัง ธัมมามุตตะมัง ปะชัง อาราธนัง กะโรมะ ขอถวายความเคารพแด่องค์พระทักขิณโมลีธาตุ และสารูปปิมปาพระพุทธเจ้าตี้ในวิหารเฮานี้ พร้อมโดยสารูปหลวงป้อพระพรหมมงคล หลวงปู่ทอง พร้อมโดยขอถวายความเคารพแด่ท่านอาจารย์ท่านพระครูวิจิตรสรการ ซึ่งได้ดำเนินศาสนกิจ ก๋านเตสนาธรรมในวิหารหลวงเฮา ขอเจริญพรกับศรัทธา วันนี้พุทธคุณของพระพุทธเจ้าจะต่อตี้พระเตวทัตแสดงหื้ออาชาติศัตรู เพราะว่ามันจะอาศัยพระเจ้าอาชาติศัตรูแถม หื้อศรัทธาเฮาตั้งใจ๋ฟัง บ่เล่าหื้อฟังเตี้ยนะครับ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตวทัตกล่าวว่า ดูกราราชกุมาร ต้านอย่าได้สะดุ้งตกใจ๋กั๋วนอนเตอ บ่ใจ้จุเหล่านี้ก็หากได้เตวทัตเห็นนั้นแล อชาตสัตตุกุมารกล่าวว่า เจ้าโมเจ้า กูมากระทำอาก๋านสันนี้โดยเหตุใดจาว่าอั้น ตี้นั้นเตวทัตเห็นกล่าวว่า ดูกราราชกุมาร อันว่าฤทธีอานุภาพแห่งเฮามีสันนี้ เฮาก็จักฆ่าพระเจ้าเสียแล้ว เฮาเป๋นสัพพัญญูพระพุทธเจ้าต๋นนึ่งจะแล ส่วนว่าราชบุตรก็ประกอบโดยยศปริวารมากนัก จงฆ่าป้อต๋ายเสียแล้ว ส่วนราชสัมปติเป๋นเจ้า เป๋นใหญ่ในเวรุรณกหนครตี้นั้นเตอ เตวทัตเห็นมีวจีทุจริตา อันก๋ำจัดยังพระเจ้าพม่านเต้านั้น ก็ถอยจากธรรมสองดวง อันเป๋นโลกิยฌาน อันเป๋นอริยทิพย์นั้นแล คือว่าทิพพจักขุญาณและฌานนั้น อิทธิฤทธีก็หายเสียในบัดเดียวนั้นแล แต่นั้นไปไปนา เตวทัตเห็นก็บ่ฌานไปในอากาศได้สักเตื้อ ถลาบต่อเต้าไปตกนรกอเวจีนั้นแล เตวทัตก็ยังทิพพจักขุฌาน อิทธิฤทธีอันเป๋นโลกิยฌาน จื้อว่าอริยทิพย์นั้นแล เหตุกัณฑาวาสัง ทิพพจักขุจารานัญจะ เตวทัตโต ปริพันติ ตัญจะ โลกิยะจารานัญจะ อนาริยันติ กุจจันติ ดังนี้แล ตี้นี้จักกล่าวยังอริยทิพพจักขุก่อนแล ส่วนโลกุตตระเจ้าต๋นใด ได้ถลัดลุยัง เตกิจจาจาราภิญญาณ อติวิปโมกขธรรม กระทำหื้อแจ้งแก่นิพพาน บุคคลเจ้าตังหลาย ผู้นั้นมีต๋าอันเป๋นทิพย์แจ้งยิ่งนักแจ้ง แม้นว่าจักผ่อเล็งไปติสาอนุติสาอันไก๋ป๊นวิสัยต๋าแห่งคน ก็หันแจ้งนัก ดุจจะดังเฮาผ่อดูตี้ไก๋นั้น จึงจักได้จื้อว่าอริยทิพพจักขุนั้นแล เตียนดังมหาอนุรุทธเถรเจ้า นั้นก็มีแล กิลาดังรูมานิ อนุรุทธเถรราชบุตรอันเป๋นลูกป้อแอ่วแห่งพระพุทธเจ้า มาบวชในศาสนาพระเจ้า ก็ได้ถลัดลุยังอรหันตา ประกอบด้วยติโลวิจาสราภิญญาณ อัฏฐปักวิโมกขธรรม กระทำหื้อแจ้งแก่นิพพาน ปรากฏได้จื้อว่าอนุรุทธเถรนั้นแล เมื่อพระพุทธเจ้ากระทำยังมณปฏิริยะได้ตี้ไก๋ไม้เก๊าไม้ม่วงต้นนึ่ง จื้อว่ากันดาปะโมโลคา เปิงย่ำยีเสียยังวาจังกะนาตาแห่ง อัญญาทิฏฐิจิป่วยตังหลาย พระปุทธเจ้าก็เบ่งยังสัมปันนะรังสีหกประก๋านแจ้ง ทั่วไปในนอกจักรวาลตังมวลได้แสนโกฏิก็มีแล เมื่อพระปุทธเจ้ากระตำแล้วก็ได้เสด็จขึ้นเมือสู่จั๊นฟ้าตาวติงสา อันอยู่ในเหนือหินปันนางกำศิลาบาท อันเป๋นตี้ปังอาสนะแห่งอินทาธิราช พระเจ้าก็บอกกระตำยังฤทธิส่องแจ้ง เถิงมนุษย์โลกเมืองคนตี้นี้แล อันแท้ในกาละเมื่อส่วนคนตังหลาย เกยหันรัศมีรังสีแล้วไหว้พระปุทธเจ้าตุ๊กเมื่อเขาก็ได้หันพระเจ้าก็บ่ได้ไหว้ ได้หันเขาก็ถามเซิ่งมหาโมคคัลลานะเถรเจ้าว่า ส่วนพระปุทธเจ้าไปอยู่สถิตสำราญในสถานตี้ใด เตสนาธรรมแก่บุคคลาผู้ใดนั้นจา ว่าอั้น มหาเถรเจ้ามาใค่สำแดงอานุภาพแห่งมหาอนุรุทธเถรเจ้า จักเชิญว่าสูจุ่งจักถามยังอนุรุทธเถรเจ้านั้นประกอบด้วยหมื่นโลกธาตุ ด้วยต๋าทิพย์ก็หันแจ้งนัก ดุจจะดังผ่อดูลายมืออันมีในฝ่ามือนั้นแล คนตังหลายก็จึงจักถามมหาอนุรุทธเถรเจ้าว่า ภันเต กันแด่ มหาเถรเจ้า อันว่าพระปุทธเจ้าแห่งเฮาไปอยู่สำราญในสถานตี้ใดจา ไปเตสนาธรรมแก่บุคคลาผู้ใดนั้นจา ว่าอั้น มหาอนุรุทธเถรเจ้าต๋นประกอบด้วยทิพพจักขุก็ผ่อในติสะตังแปดก็บ่หันพระเจ้า อยู่ในหมื่นโลกธาตุตังมวลก็ได้ จึงจักผ่อขึ้นเมือสู่เมืองบนก็หันพระปุทธเจ้า อยู่จั๊นฟ้าตาวติงสาสวรรคเตวโลก เปื้อว่าจักเตสนาธรรมอภิธรรมเจ็ดกัมภีร์ แก่แม่ต๋นเป๋นประธานและเตวดาตังหลาย มหาอนุรุทธเถรเจ้า จึงกล่าวว่า อาวุโส ดูกราต้านตังหลาย พระปุทธเจ้าเมือสู่สำราญในจั๊นฟ้าตาวติงสาสวรรคเตวโลกตี้นั้นหั้นแล คนตังหลายได้ยินว่าพระเจ้าอยู่สำราญในจั๊นฟ้าตาวติงสา เตสนาธรรมแก่แม่ต๋นว่าอั้น เขาก็ยินดีและจมจื้นมากนัก เป๋นประดุจจะดังจักได้หันพระเจ้า นั้นก็มีแล เมื่อเจ้นเฮาได้ตั้งอยู่ในอริยพรหม คือเมื่อจักได้เป๋นอรหันตา ประกอบโดยวิชชาสละวิญญาณ เจ้าก็น้อมเอามายังคาถาอันนี้มาว่า ปุพเพนิวาสัง จานามิ ทิพพจักขุง วิโสติปัง โต เต วิโช อิติ ปัตโต ปัตตุมหิ กะตัง พุทธัสสะ สะสันติ ดังนี้แล มหาอนุรุทธเถรเจ้าตั้งอยู่ในอริยะอัฏฐังคิกะมัคคะแปดประก๋าน ได้จื้อว่าทิพพจักขุวิชชาดวงใด ทิพพจักขุวิชชาดวงนั้น จื้อว่าอริยมัคคะทิพพะแล ตี้นี้จักกล่าวยังพุทธจักขุก่อนแล พระพุทธเจ้าต๋นประกอบด้วยมหากรุณา มีใจ๋มักใค่โผดสัตว์ตังหลายหื้อได้เถิงสุข คือกระตำเปียรตุ๊กขละกิริยาเสี้ยงจีรังก๋านนั้นนัก จึงได้เป๋นพระเจ้าแล มหาพรหมก็ลงมาอาราธนาพระเจ้า หื้อเตสนาธรรมแก่สัตว์ตังหลาย พระก็ฮู้ยังอาจาจนาก๋านแห่งพรหมและพระเจ้า อาศัยเซิ่งกรุณาแก่สัตว์ตังหลาย ก็เล็งดูปัญจวิโลกนะ โดยทิพพจักขุญาณ ก็หันสัตว์ตังหลาย อันต๋าย อันเกิด อันล่างได้เถิงแล้ว พระเจ้าก็หากเล็งหันเสี้ยงแล้ว อาก๋านพระเจ้าเล็งหันสัตว์โลกตังหลาย โดยทิพพจักขุญาณดวงใด ทิพพจักขุญาณดวงนั้น จื้อว่าพุทธจักขุ เปื้ออั้นแล อาจสำแดงทิพพจักขุห้าประก๋าน โดยเอกเทศสังเขป โดยอันย่ออันแควบ ก็สมดังคาถาว่า เย จะ นะ ทิพเพ จักขุนา โอโล กัตวา โอโลกิตวา มหามุนิ สัพพะสัตตานัง อะติสังหัง พุทธจักขุ อิติ ดังนี้จึงฮู้ว่าพระเจ้าเล็งหันเล็งดู สัตว์โลกโดยพุทธจักขุอันแล ว่าอันสำแดงทิพพจักขุห้าประก๋านโดยอันเตปะสังเขป โดยอันย่ออันแควบก็สำแดงหื้อสัพพะแห่งจักขุห้าประก๋านก็แล้ว เต้านี้ก่อนแล จักกล่าวอิทธิวิชชายังมี 10 ประก๋าน โลกาอันนึ่งจื้อว่า อธิฏฐานะฤทธิ อันนึ่งจื้อว่าวิปุพพะนะฤทธิ อันนึ่งจื้อว่ามโนฤทธิ อันนึ่งจื้อว่าญาณวิภาฤทธิ อันนึ่งจื้อว่าสมาธิพละฤทธิ อันนึ่งจื้อว่าอริยฤทธิ อันนึ่งจื้อว่ากัมมวิปากาจาฤทธิ อันนึ่งจื้อว่าบุพพปุญญาฤทธิ อันนึ่งจื้อว่าวิชามฤทธิ อันนึ่งจื้อว่าสัมมปัญโญคปัจจัย อิจฉาญาณฤทธิ 10 ประก๋าน ลำดับ 10 ประก๋าน ฝูงกล่าวมานี้ เฮาจักสำแดงยังอธิฏฐานะฤทธิเป๋นต้นก่อนแล โย ปุคคโล อันว่าบุคคละต๋นใดประกอบไปโดยอานุภาวะมากนัก บ่ใค่พโยชนะยัง ยังได้โส ปุคคโล อันว่าบุคคละผู้นั้นก็อธิษฐานใฝ่มักยังพโยชนะเยื่องนั้นจา อันนี้โดยอานุภาพแห่งกูจึงหื้อสมฤทธิยังพโยชนะแห่งกูเต๊อะ อาก๋านอันกระทำโดยอธิษฐานฤทธิอันนั้นจักเตียมยังบุคคละเจ้าต๋นใดจะเตียมดังมหาปิรินทวาจาเถรนั้นแล ดังได้ยินมานี้ ยังมีคหบดีผู้นึ่ง ประกอบโดยเข้าของมากนัก มีสรีสัมปัตติอยู่ปราสาทหลังนึ่ง มีของคนคหบดีผู้นั้นเป๋นข้าคุณอันอุปัฏฐากมหาปิรินทเถรเตียนยอม เข้าไปอุปัฏฐากมหาเถรทุกเมื่อบ่ขาดสายสักวัน เป๋นนิรันดรตลอดก็มีแล เอกทิวสัง ยังมีในวันนึ่งโจ๋ร 500 คน ก็มารอดมาเถิงตี้ใก้บ้านอันนั้น เปื้อจะคุบจิงเอาเข้าของในบ้านตี้นั้น ในกาละนั้นส่วนว่าลูกคหบดีตังสองปี้น้อง ก็ยังอยู่ลังเลน ยังเล่นอยู่ใน ก็อยู่ก็จวนกั๋นออกไปนอกบ้าน โจ๋รตังหลายฝูงนั้น มาหันกุมารตังสองเล่น เขาก็หันก็จ๋ากั๋นว่า เฮาจักไปคุบเอาโจ๋ร เอาบ้านคนเมื่อวันบ่ลางว่าจักได้ง่าย บ่ลางว่าจักได้ง่ายจะแล เฮาตังหลายจุ่งเอากุมารตังสองคนนี้ไปขายกิ๋น ก็ยังจักได้เข้าของง่ายนักจะแล โจ๋รตังหลายปากั๋นดังนี้แล้วก็เอากุมารตังสองปี้น้องแก่ไป เปื้อว่าจักไปขายกิ๋นหั้นแล เถิงกาละเมื่อกิ๋นข้าว กุมารตังสองย่อมจวนกั๋นมาหากิ๋นข้าวจุวัน ในวันนี้คหบดีตังสองผัวเมีย บ่หันกุมารตังสองมากิ๋นข้าว จึงจวนกั๋นไปหากุมารตังสอง ตี้ใดก็บ่หันร่องรอย หาตี้ใดก็บ่ขันบ่เออ ไม่ว่าตังสองจึงจ๋าจวนกั๋นว่าจักไป กูว่าแม่นเมื่อลาตังสองไปอุปัฏฐากมหาเถรเจ้า กุมารตังสองเตียนย่อมไปกับโดยลา ทุกเมื่อนา บัดนี้ก็หันก็บ่หันยังกุมารตังสอง ได้ตี้ใด ลอยว่าเอาเขาตังสองไปสู่สำนักมหาเถรเจ้าปุ้นจันแล หรือว่าอันแลเขาก็เข้าไปสู่สำนักมหาเถรเจ้า ก็บ่หันกุมารตังสองตี้ใด จึงถามเซิงมหาเถรเจ้าว่า ภันเต กะเดชเจ้ากู เจ้ากู ยังหันกุมารตังสองปี้น้องยังมาแต่ตี้นี้บ่จา ว่าอั้นมหาเถร มหาเถรเจ้าก็ขันตอบว่า อมะอาวุโส อุปนา อุปนา สูได้ในวันนี้ เฮาก็บ่หันกุมารตังสองมานี้ในตี้นี้ เดว่าหันคหบดีตังสองผัวเมีย บ่หันกุมารตังสองแต่ตี้ใด ก็ร้องไห้ร่ำไรห้อยถอยย้อย กอบด้วยน้ำต๋า โตควรกระโสดคุณนา นักหนา ด้วยกำว่าในวันนี้นา ลาตังสอง ก็บ่ได้หันกุมารตังสอง โดยว่าเขาตังสองออกไปเล่นนอกบ้าน โจ๋รมาเอาไปแล้วจะลือ เมื่อนั้นมหาปิลินทวะ ปิลินทวะจันเท็นตนประกอบด้วยมหากรุณา จึงจักอธิษฐานหื้อกุมารตังสอง เพ็งเป๋นปราสาทหลังนึ่ง เหมือนดังปราสาทกังหบดีตังสองผัวเมีย แล้วตั้งไว้ตังสองหน้าแห่งกุมารตังสองในฐานะตี้นั้นเตอ กันกุมารตังสองขึ้นสู่ปราสาทหลังนั้น ก็จึงได้ฮู้ว่า ลอยว่าเอาปราสาทกังหบดีตังสองผัวเมียแล้ว หื้อกุมารตังสองขึ้นสู่ปราสาทกังหบดีตังสอง เมื่ออธิษฐานปราสาทแห่งกูจุ่งได้บังเกิดเกิดตี้นี้เตอ โดยเตจะอานุภาวะแห่งมหาเถรเจ้า อธิษฐานนั้นก็เปื้อว่า เปื้อแป๋งเป๋นปราสาทหลังนึ่ง เป๋นดังปราสาทกังหบดีนั้น ตั้งไว้อยู่ตัดสองหน้าแห่งกุมารตังสองปี้น้องแถมก็มีหั้นแล ส่วนว่ากุมารตังสองปี้น้องอันโจ๋รหากนำเอาไปไว้นั้น ก็บ่ฮู้บ่เพบ่ ก็บ่หันบ่ ก็บ่ผูกบ่มัด ก็ป่อยไว้ในบ้านในเฮือนเขาหั้นแล กุมารตังสองหันปราสาทอธิษฐานนั้นก็ได้ไว้ว่าเป๋นปราสาทป้อแม่แห่งต๋น ก็ลวดขึ้นไปปราสาทหลังนั้นหั้นแล ส่วนอธิษฐานนั้นปราสาทนั้นก็มาเลี้ยงปราสาทกังหบดีอยู่ กุมารผู้นั้นตังสองก็เข้ามาสู่ปราสาทป้อแม่แหลมแห่งเขาหั้นแล อธิษฐานปราสาทหลังนั้นก็กลับมาหายไปแล้วแล ส่วนกังหบดีตังสอง อันเป๋นป้อและแม่ก็ขึ้นมาสู่ปราสาทแล้ว มาหันกุมารตังสองผู้ใดอยู่ในปราสาทตี้นั้น ข้าตังสองก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็กล่าวว่า ลอยเป๋นโดยฤทธีอานุภาวะแห่งมหาเถรเจ้าจะแล ว่าอั้นนั้นแล มหาเถรเจ้าต๋นนั้นก็อธิษฐานโดยอานุภาวะ อธิษฐานโดยอานุภาวะก็สมฤทธีโดยกำใฝ่มักอันนั้น คือได้จื้อว่าอธิษฐานะอิทธิแล เมื่อพระเจ้าจะเข้าสู่นิพพานก็อธิษฐานไว้ว่า กูตถาคตะหากนิพพานไปนั้น อย่า สิ่งนี้จักได้ลุงจันแล กัสสปะต๋นสังกัณญาณในมารอด ไปมารอดเถิงดังอั้น เตโจธาตุอย่าได้รีบไหม้เตอ ก่อนเถิงกั๋นว่ากัสสปะมารอดแล้ว จุ่งหื้อตี๋นกูนี้ยื่นออกจากหีบ หื้อกัสสปะได้ไว้แล้ว เยียะหยุดเข้าไปหีบแล้ว เตโจธาตุก็จะเ เยียะออกใหม่ เถิงสัพพัญญูพระปุทธเจ้า อธิษฐานสันนี้ไว้แล้ว เถิงแย้มจะใก้รุ่ง พระเจ้าก็สู่เข้าสู่นิพพาน น้อยละแวกวางม้อยตังสองต๋น เต้าพญาเจ้ามันตราตังหลาย ก็หามพระเจ้ามาสู่สถานตี้นั้น ก็จ่อเผาสยังต๋นพระเจ้าด้วยไฟหั้นแล แม่นว่าต้านพญาเจาะเผาปานใด ก็บ่อาจจักหื้อไฟจักไหม้ไป โดยอธิษฐานแห่งพระปุทธเจ้าแล เมื่อมหากัสสปะเถรเจ้า มารอดแล้ว พระโลกเปิงว่าจักไหว้พระเจ้าดังกำ และอันว่าตี๋นแห่งพระเจ้าก็ยื่นออกจากปากหีบ หื้อมหาเถรเจ้าต๋นจื้อว่ากัสสปะได้ไหว้ ก็หยุดเข้าไปในหีบดังเก่าหั้นแล ตี๋นนั้นเตโจธาตุ พระเจ้าหากจักออกใหม่จะโดยอานุภาวะพระเจ้าอธิษฐานไว้นั้นแล กิริยาอันพระปุทธเจ้าอธิษฐานสันนี้แล้ว นิพพานประดุจจะดัง ยังมีใจ๋ เหตุว่ายังเหยียดตี๋นออกมาจากปากหีบ หื้อมหากัสสปะได้ไหว้นั้นแล อิทธิฤทธิอธิษฐานอันนั้นก็ได้จื้อว่าอธิษฐานฤทธิ ก็สมดังกำว่ากัณฑาวายามนะมหาปุญญาสัมมามัณฑนาสัมปันติอธิษฐานะกะโรตะ กัสสะอธิษฐานันติมหิติวุตติ ดังนี้แล ตินี้จักจะโดยบุพพนาอิทธิก่อนแล อันนี้ในเมื่อไฟอันควรต๋ายและเกิด มีแก่สัตว์ตังหลายฝูงใด สัตว์ตังหลายฝูงนั้นก็บ่อยู่สวัสดี ดุจจะดังบ่มีภัยอย่างใดนั้นจะ อาก๋านก็บ่มั่ง สันตะอันนั้นจื้อว่าวิกุปปาอิทธิ และวิกุปปาอิทธิอันนี้ได้เป๋นดังเจ้าสังกันติกิจ เจ้าสังกิจจา สังกิสสามเณรดังอั้นแล กิละดังจักรุมณี ยังมีสัตว์ตั๋วนึ่งลงมาเอาปฏิสนธิในต๊องนางผู้นึ่ง ในเมื่อนางผู้นั้นตันลงคัพภะแก่เต๋ม 10 เดือนแล้ว นางนั้นมีอายุขัยยากรรม หากมาเถิงในวันนั้น นางผู้นั้นก็กระตำกาละอันต๋ายไป อันตั้งคัพภะสามเข้านั้นแล มนุษย์สาอันว่าคนตังหลายก็เอานางผู้นั้นไปส่งสการเสียในสุสานวันนั้นหั้นแล ส่วนว่าสรณะ ขอสรณะเนื้อต๋นแห่งนางผู้นั้น คือมือ ตี้มือก็ไหม้เสี้ยงแล้ว ตังลุ่มก็ไหม้เสี้ยงแล้ว แต่ต๊องอันตันลงคัพภะนั้นบ่ไหม้เถิงคน คนตังหลายฝูงอยู่เฝ้าผี จึงเอากั๋นเอาเหล้ามาแต่งจับตี้หางต๋าเด็กน้อย ผู้อยู่ในต๊องจึงร้องไห้ คนตังหลายก็เขเอาออกมา เอาผ้าและหลัว ลาเต็งต้องคนผีนอน ก็หันกุมารอันมีจีวิตแลห้อยอยู่อันแล อันแล สันนั้นเขาก็เอา เมื่อไวเถิงบ้านเขาก็ปอเถิงเขาได้ จื้อว่ากากุมารผู้นั้นจื้อว่าสังกิจจะกุมาร เหตุกุมารผู้นั้น อันคนตังหลายเอาแม่ไปเผาเสียสังในป่าจ๊าหั้นแล และได้เอามาจิ่งใส่จื้อว่าสังกิจจะกุมาร เปื้ออั้นแล อันว่าหางต๋าแห่งกุมารผู้นั้นก็เป๋นรอยเหตุว่าคนเอาเหล้าเอาแต่ เอาหลัวมาแต่ง เมื่อยังอยู่ในต๊องนั้นก็ปรากฏแก่คนตังหลาย ทราบต่อเต้าเถิงไวยะตัง อาคือปฐมวัย มัชฌิมวัย วัยน้อย วัยน้อยกุมาร มีอายุได้ 6-7 ปี๋ ก็เข้าไปบวชในศาสนาพระเจ้า บ่นานเต้าใดก็ได้เถิงอรหันตาผละ กุลเกณฑ์เยวะใน เมื่อดุจดังเป๋นดาสิ่งเดียว จักปรากฏในจื้อว่าเจ้าสังกิจจะสามเณรว่าอั้นก็มีแล เจ้ากิจจะสามเณรต๋นนั้นมีบุญสังฐานสันฐานมากนัก หากว่า หากกล่าวได้ก๋านบำเพ็ง หากเขาได้บำเพ็งได้จักล้าง จักล้างได้จีใจ๋เถิงมรรคผละธรรมในจาติ เอาปฏิสนธิกังหานางอันเกิดอยู่ในต๊องแม่ แม่ก็ต๋ายก็หาก ลวดก็หากลงต๋ายโดยแม่ ก็ยังบ่ต๋าย เมื่อคนตังหลายเอาแม่ไปส่งสการเสียยังป่าจ๊า ก็หากล้างควรต๋ายในต๊องไป ก็ยังบ่ต๋ายบ่ม้างไป บวชในศาสนาพระเจ้าก็ประกอบด้วยมรรคผละธรรม ประกอบโดยติโลวิชาสารภิญญาณ ปัททวิโมกขธรรม กระทำหื้อแจ้งแก่นิพพานต๋ามกำใฝ่มักแห่งต๋นแล้ว อาก๋านก็บ่ม้างเสียยัง กำใฝ่มักก็ได้จื้อว่าสุปานุปาอิทธิ ก็สมดังคาถาว่า กุชายัสสะมะโหสิ สังกิจโสวะสามเณโร เกสานะเอทะติ ตัสสะอิจฉาวิ กุปปะทิฏฐิวิจุตติ ดังนี้แล ทีนี้จักกล่าวมโนมยาอิทธิก่อนแล อิทธิอันนี้ได้เป๋นดังเมื่อพราหมณ์ผู้นึ่งได้ยินกำว่าคนตังหลายหากสรรเสริญยังพระพุทธเจ้าว่า พุทโธ โลกะโลเก อุปปันโน อนันโต อปริยามากนักนี้ว่า พระเจ้าต๋นหาตี้สุขตี้ตุ๊กข์กิ๋นสุขบ่ได้ ต๋ามมักว่าหากประมาณบ่ได้เกิดมาในโลกนี้ พราหมณ์ก็ได้ยินว่าเยื่องนี้ มันจึงคะนิงใจ๋ว่าพระพุทธเจ้ายังเตียวไปมา ก็หากว่าเต้าหันสูงเต้า คนตังหลายได้ บัดนี้คนตังหลายสรรเสริญยกยอว่า หาตี้สุดบ่ได้ว่าอั้น กูจักปักไม้เหลี่ยมนึ่งอันนึ่งไว้ตี้ข้างตางพระเจ้าก่อน พระเจ้ามาตรัส มาตอดตี้นั้นสูงเต้าใด กูก็หากจักฮู้ว่าพระเจ้ามีความสูงประมาณเต้านั้นจะแล มันก็เอาไม้เหลี่ยมอันนึ่งยาวนั้นไปปักไว้ตี้ข้างหนตางอันพระเจ้าจักมานั้นอันแล เมื่อพระปุทธเจ้าต๋นประกอบโดยจักขุญาณญาณ ส่องแจ้งหันยังสัตว์แต่นิพพานะ มานะ มโนมนา พญาอันพราหมณ์มาลอดตังไม้เหลี่ยมปักไว้นั้นก็ต๋นสูงป๊นไป ป๊นไปหลายประก๋านปักไว้นั้นอันแล เมื่อนั้นพราหมณ์มาหันพระปุทธเจ้าอันสูงกว่าสามจั้วไปหน่อย กำขันนิ่งใจ๋ว่าพระเจ้าสูงเสียไม้กูตี้นี้ กูจักรีบเอาขึ้นสองจั้ว คือว่าอั้นแล้วมันก็สืบไม้ขึ้นสองจั้วก็มีตี้นั้นแล กั๋นวันลุน พระเจ้ามาลอดตัดตี้ไม้นั้นก็ซ้ำสูงเสียสองจั้วไม้นั้นอันแล พราหมณ์ก็มีความขันนิ่งใจ๋ว่ากูจักสืบไม้ขึ้นสามจั้วจะแล ว่าอั้นก็ซ้ำเอาไม้ขึ้นไปปักแถมสามจั้วไม้นั้น วันลุนนั้นพระเจ้าก็มาลอดตี้นั้นก็สูงเสียไม้นั้นปันสามจั้วนั้น พราหมณ์จึงกั๋นเองใจ๋ว่า ต๋ามจากดังประตู๋เวียง พระเจ้าก็ยังบ่ข้ามไปได้ เป๋นเจ้าก็ยังบ่ก้มไปสังสักเตื้อแล บัดนี้ก็ป้อยยิ่งสูงเสียไม้กูปักไว้สามจั้วนี้ เหตุใดนั้นจา กั๋นอั้นกั๋นว่าแป๋งไม้เคิงขวางหนตางตี้ประมาณสูงเปียงสะดือนึ่งจะแล พราหมณ์ก็คะนิงใจ๋ว่าพระเจ้าจักข้ามไป ฮู้ว่าจักแมบไป ว่าอั้นจา พราหมณ์ก็ตั้งเคิงหนตางพระเจ้าไว้อั้นแล วันลุนนั้นพระเจ้าต๋นประกอบโดยญาณทิพย์จักขุ ก็ละวิตังวิจารณา วิตกวิจารณ์แห่งพราหมณ์โดยทิพย์มโนวิญญาณ พระเจ้าก็กำมาฮู้รอด มาเถิงตี้นั้นก็บ่ก้ม พระเจ้าก็เต้าไปโดยปุทธลีลาก๋าน โดยประกอบแห่งเขาแห่งเฮา แห่งเขานั้นแล พระเจ้าก็ไปโดยปุทธลีลาสันนี้ ลวดจึงลำเปิงว่าพระเจ้าเป๋นต๋นประเสริฐกว่าประมาณบ่ได้แต๊แล เมื่อกูสืบไม้ขึ้นแล้ว เจ้นพระเจ้าก็ยังสูง เมื่อกูแต่งเคิงขวางหางตาง หนตางหื้อป้อก้มมาจ๋า โดยพระเจ้าก็บ่ก้ม ก็หาเต้าเตียวไปเป๋นโดยปกติ ดังอั้นเตปิพราหมณ์คะนิงใจ๋ดังนี้แล้ว ก็ขอบวชในศาสนา หั้นแล อาก๋านอันพระเจ้าประกอบโดยทิพย์จักขุญาณส่องแจ้ง หันวิตกวิจารณ์แห่งพราหมณ์โดยทิพย์มโนญาณ ควรหื้อเหลือกว่าวิตกวิจารณ์แห่งบุคคละตังหลายตี้ควรก็หื้อ ต๋าเหลือวิตกวิจารณ์แห่งบุคคละผู้ทะลีนั้น อิทธิแห่งพระปุทธเจ้าอันนี้จื้อว่าเนยมโนมยาอิทธิ ก็สมดัง ดังคาถาบาลีว่า มนุสสา อิติมะยา อิตินามาโยมังโหติ ดังนี้แล ส่วนอันว่ากิริยาอาก๋านอันจักกล่าวยังอิทธิ 10 ประก๋านนี้เป๋นวิตาระต่างๆ ดังกล่าวมานั้นแล เต้าปอสำแดง โดยปุทธัสสะตาหิ ปรากฏแก่บุคคละหญิงจาย ผู้ใดร่ำเปิงเถิงคุณพระเจ้า บทจื้อว่าวิชชาจรณะสัมปันโน นี้เป๋นนิติจังตี้เปิ้งแก่ต๋น และดังอันพระพุทธเจ้า นี้ก็เป๋นพระก๋านแก่จนะชนตังหลายถ้วน อันมาแวดล้อมยังบุคคละผู้นั้นก็สมดังบาลีว่า ปุทธัสสะ สาวกะเจ้าตังหลาย หากเตสนาสำแดงไว้ว่า โส ภะคะวา อิติปิ วิชชาจรณะสัมปันโน วะตะ โส ภะคะวา วิชชาจรณะสัมปันนัง สะระณัง คัจฉามิ วิชชาจรณะสัมปันนัง สิระสา นะมามิ อะยัง อะติโย วะชิระปะโกโล อวิปปะโกโล ดังนี้แล กิริยาอันสำแดงคุณพระเจ้าบทว่า วิชชาจรณะสัมปันโนนี้ยังอันกว้าง อันกว้างขวางมากนักดีหลีแล บทนี้เฮาก็กล่าวต๋ามอันก็เปิงควรเต้านี้ก่อนแล กิริยา วรรณนายังวิเศษณาศาสนา ในแห่งห้องปุทธคุณ บทจื้อว่าวิชชาจรณะสัมปันโน ก็มีโดยประก๋านดังกล่าวมานี้แลเด นิฏฐิตัง กิริยาปุทธคุณ พระพุทธเจ้าก็สมเร็จเสด็จ หันทะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนา พุทธคุณผูกถ้วนหก ได้จบลงไป เตสนาโดยหลวงพ่อเบญจมินทร์ จิรธัมโม วัดพระธาตุเจ้าสี่จอมตอง ต้องปิดไมค์ก่อน อ้อ วันนี้เลิกเจ๊าแต่ 4 โมงป๋าย ก็ งวดหน้าเอาสัก 6 โมง คนเฒ่าเลิกเจ๊าก็ปิ๊กบ้าน เลิกขวายก็ปิ๊กบ้านอย่างเดียวกั๋นนั่นนะ ปี๋นี้เตียวก๋ายหั้นลุงตึงสอบ ปะเทาะ เอา ธรรมหาปี๋นี้ม่วน เลิกเจ๊า เฮาก็ฟังธรรมยาวมาหลายปี๋แล้ว ปี๋นี้เนี่ยฟังแบบหัวใจ๋นะ ฟังแบบหัวใจ๋ หัวใจ๋ ญาติโยมตี้จะเข้าประเคนมาเลย เตียวง่ายลุกง่ายก็เข้ามาประเคนหน้าเปิ้นก็ได้ วันเวลาอายุคนก็น้อยไป น้อยไปติ๊กๆ เฮาก็สั่งสมไปแต่เล็กแต่น้อย ฟังธรรมไป หื้อกิ๋น ฮับกิ๋น หื้อตานรักษาศีลไป สั่งสมไปแต่น้อยแต่น้อย เฮามาวัดนี่ก็มาเปื้อสละมาละ ได้เป๋นแบบเป๋นอย่างหื้อลูกหื้อหลานไป มาวัดมาวานี่ก็หลายปี๋นี้ เรียบร้อยเนาะ หนึ่ง สอง ธรรมตะกี้ สรุปไปหน่อยดีกว่า มันนั้น เตวทัตเนี่ย กุฏิน่ะ ตี้อันพระครูโสภณเปิ้นเตสน์ เปิ้นบอกคือว่า คืออันอาชาติศัตรู แล้วก็พดมาเถิงธรรมตี้ตุ๊ขึ้นเตสน์ มันก็บอกว่า เตวทัตว่าอาชาติศัตรูจะไปสะดุ้งตกใจ๋กั๋ว ว่าอี้ ว่ามันคล้ายๆ ว่าเฮานี่เหมือนกั๋น เปิ้นจวนเอาหมู่กั๋น อาชาติศัตรูนี่ฆ่าป้อฆ่าแม่ แล้วเปิ้นน่ะจะฆ่าพระเจ้าเตวทัตน่ะ เปิ้นว่าเปิ้นจะเป๋นสัพพัญญู แล้วก็กำนั้นก็ธรรมนี่ก็ลวดไปเถิง อะหยังก่อ ฤทธี 10 ประก๋านนะ แล้วก็ไปเถิงลูกกหบดี กหบดีสองผัวเมีย มีปราสาทสองหลัง หลังนึ่งหื้อลูก หลังนึ่งตั๋วเก่า เสร็จแล้วโจ๋ร 500 น่ะ มาคุบจิงเอาลูกไป แล้วก็ตั๋วไปอยู่บ้าน แล้วก็ไปเซาะหาลูกบ่หัน เซาะหาลูกบ่หันก็ กหบดีสองผัวเมียเนี่ยไปอุปัฏฐากพระเจ้าปิลินทะเถร เสร็จแล้วก็เกยปาลูกไปตึงวันตึงวัน แล้วก็หวังว่าลูกไปตี้ปิลินทะ ก็ไปถามปิลินทะว่า อันลูกกุมารตังสองมานี่ว่า พระเจ้าปิลินทะก็ว่าบ่หัน บ่หันแล้วเปิ้นก็บ่จ้างเยียะจะใด เปิ้นก็ด้วยอานุภาวะของฌานสมาบัติ เปิ้นก็อธิษฐานปราสาทขึ้นนึ่งหลัง เอาไปเตียมใก้ปราสาทกหบดีฮะ แล้วลูกมันก็หันปราสาทไปเตียมใก้กั๋น ก็หวังว่าเป๋นปราสาทตั๋วเก่าก็ขึ้นไป ด้วยอานุภาวะแห่งก๋านอธิษฐานนะ เศรษฐีก็ กหบดีก็ได้หันลูกตั๋ว เป๋นว่าโจ๋รเอาไป แล้วก็เปิ้นก็แป๋งสำแดงยังปราสาท แล้วก็อันนั้นลูกมันก็ได้หันก็ขึ้นไปอยู่หั้น ก็เป๋นอันว่ามันรวบรัดจบไป อันนี้ด้วยตี้กำอธิษฐานนะ พุทธเจ้าก็อธิษฐานแถม อธิษฐานหื้อตั๋วเก่า ว่าถ้าเปิ้นต๋ายไปนะ ถ้ามหากัสสปะมาบ่เถิงเตี้ยนะ ถ้าเขากษัตริย์หมู่นี้จะเผาก็ จะไปหื้อไฟได้ไหม้ เปื้ออธิษฐานไว้อย่างอี้ ด้วยกำอธิษฐานของเปิ้นแฮง พุทธเจ้าก็ จ๋นว่ากัสสปะมา เปื้ออธิษฐานว่าถ้ากัสสปะมานะ หื้อตี๋นเปิ้นนะ พระบาทเปิ้นนะ ปุ้งออกตี้หีดสายตี๋นเปิ้น แล้วก็กัสสปะได้ไหว้แล้วก็หื้อมันยุบเข้าไปยังเก่า เสร็จแล้วก็เปิ้นก็อธิษฐานอย่างอี้ แล้วก็ในเมื่อกัสสปะไหว้แล้วก็ไฟตี้เขาจะเผานั้นก็หื้อลุกได้ละ เมื่อตี้กัสสปะบ่มานี่ ด้วยกำอธิษฐานพระเจ้าแฮงขนาดละ มันจึงบ่ไหม้ เป๋นว่าอั้น แล้วก็ตี้กุมารน้อยนั้นแถม ตี้สังกิจจะนะ ตี้มันเป๋น ตี้แม่มันมาร แล้วก็เขาเอาแม่มันต๋าย แล้วเอาไปเผาในป่าเฮ้ว เสร็จแล้วลูกมันก็บ่ต๋าย เผาไปเผาไปนะ เขาเอาไม้แตงตี้ขี้ปุ๋มหั้นมันบ่ไหม้ แปลว่าลูกน้อยมีหอยหั้น ห้อยอะแลอะแลนะ เสร็จแล้วเขาก็เอาออกมาแล้วก็เอาไปเลี้ยง ไปเลี้ยงไว้จ๋นวัยยาขึ้นใหญ่มา มันก็ได้ 6-7 ปี๋ ก็ได้ ไปปบศาสนาพระเจ้าแล้วก็เข้าไปบวช เสร็จแล้วก็ได้สำเร็จอรหันตา อันนี้ก็เป๋นด้วยอานุภาวะของพระเจ้า เรื่องธรรมพุทธคุณเนี่ย ก็แสดงเฮาหันว่า พระเจ้าเฮานี่มีเตจะฤทธีอานุภาพ แต่ว่าเปิ้นบ่ใค่สำแดงตะใด เพราะว่าอย่างว่าเปิ้นไปโผดแม่ปุ้นแถม แล้วก็ด้วยอานุภาวะของพระอนุรุทธเถรแถม ตี้บอกเขาถามว่าพระเจ้าไปอยู่ตี้ไหน บ่หันพระเจ้าสักเตี้ยเนี่ยนะ อนุรุทธเถรก็ไปเซาะต๋ามหมื่นโลกธาตุ ก็ว่าบ่หัน ก็ได้ผ่อขึ้นไปตางบน เปิ้นได้หันพระเจ้ามีตี้ตวัตติงสาสวรรคเตวโลก ได้ไปโผดแม่เปิ้นเตสนาธรรมอภิธรรมาเจ็ดกัมภีร์ หื้อแม่เปิ้นฟัง เสร็จแล้วก็เสด็จลงมายังเฮาไปตักบาตร ตักบาตรเตโวโรหณะนี่กะ หลังวันปุ้นน่ะ ออกพรรษาปุ้นน่ะ เจ้าจะเสด็จลงจากตวัตติงสา เพราะฉะนั้นก็ขอสรุปไว้เพียงเต้าอี้เน่อ ต่อไปก็ฮับปอน ปอนใดตี้ประเสริฐ ปอนใดตี้เลิศ ก็ขอหื้อมีอยู่กับมูลศรัทธา สมณศรัทธาต้านตังหลาย จุ๊ต๋นต๋น จุ๊คนคนเน่อ พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ ติปะทุตตะโม พุทธมังคะละ มาคะมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละ สัมพุทโธ คัมภีโร ตุตตะโส อนุง ธัมมะ มังคะละ มาคะมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละ สัมพุทโธ วะระทักขิณโย อนุตตะโร สังฆะ มังคะละ มาคะมะ สัพพะโรคา ปะมุญจะเร จะยะสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวา สิทธี ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง สาธุ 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 ตี้ก้องจักเด้งเลย